އައްސަލާމު ޢަލައިކުމް. ކޯހުގެ ހުރިހާ ބައިވެރިންނަށް ވެސް މަރުޙަބާ. އިއްޔެ އަޅުމެން ވާހަކަ ދައްކާލީ ދިވެހި ބަހުގެ ބައެއް ލަފްޒުތައް ބޭނުންކުރުމާ ބެހޭ ގޮތުން. އެގޮތުން އަޅުމެން މައިގަނޑު ގޮތެއްގަ ވާހަކަ ދެއްކީ ބައެއް ކުށްބަސްތަކާ އަދި ބަސް ބޭނުންކުރުމުގަ އާންމުކޮށް މި ދިމާވާ މައްސަލަތަކާ ބެހޭ ގޮތުން. އަދި އާންމުކޮށް އޮޅުންއަރާ ބައެއް ކަންކަމާ ބެހޭ ގޮތުން. މިއަދު އަޅުމެން މި ވާހަކަ ދައްކާލަނީ އަނެއްކާވެސް ދިވެހި ބަހުގަ ވަރަށް ބޮޑު މައްސަލައަކަށް ދިމާވެފައިވާ އެއްބައި، އެއީ ހުރުން އިނުން އޮތުން އެ ބަޔާ ބެހޭ ގޮތުން. އާދެ، ހުރުން އިނުން އޮތުން މީ ދިވެހި ބަހުގަ ބޭނުންކުރާ ތިން ލަފްޒު، ހުރުން އިނުން އޮތުން. މިހާރަކަށް އައިސް މި ވާގޮތަކީ ހުރިހާ އެއްޗަކީ އިންނަ އެއްޗިއްސަށް ވެފަ މި އޮންނަނީ. މިސާލަކަށް އަޅުމެން ދައްކާލާނަން އަޅުގަނޑުގެ މޭޒުމަތީގެ މިސާލަކަށް ފެންފުޅި. މި ފެންފުޅި. ފެންފުޅި ވެސް މީ މިހާރު އިންނަ އެއްޗެއް. މި ރިމޯޓު ނެތަ؟ ރިމޯޓު ވެސް މީ އިންނަ އެއްޗެއް. މި ގަލަން. ގަލަން ވެސް މީ އިންނަ އެއްޗެއް. މި މައުސް، މައުސް ވެސް މީ އިންނަ އެއްޗެއް. ފޯނު، ފޯނު ވެސް މީ އިންނަ އެއްޗެއް. ހުސް އިންނަ އެއްޗެއް މިތާ. މި މޭޒު އިނީ، ގަލަން އިނީ، ކީބޯޑު އިނީ، ކީބޯޑުގެ ޗިޕެއް އިނީ، ބޯ އިނީ، ގަމީސް އިނީ، އާދަނު އިނީ، ފަރީޝާ އިނީ، ހުރިހާ އެއްޗެއް އިނުން، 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 އިނުން ބޭނުން ކުރެވޭ ގޮތަށް މިހާރަކަށް އައިސް މި ބޭނުން ކުރެވެނީ. ދެން ހުރުން އިނުން އޮތުމުގެ ވާހަކަ ދައްކާއިރު، އަޅުމެން އެންމެ ފުރަތަމަ ވިސްނާލަން ޖެހޭ ކަމަކީ، ހުރުން އިނުން އޮތުމަކީ އެއީ ދިވެހި ބަހުގަ ދެ ހާލަތެއްގަ ބޭނުން ކުރެވޭ. ފުރަތަމަ ހާލަތަކީ ދިވެހި ބަހުގަ ހުރުން އިނުން އޮތުން ބޭނުން ކުރެވޭ ކަމެއް ގޮތުގަ ވެސް. އަދި ބައެއްފަހަރު ހުރުން އިނުން އޮތުން އަޅުމެން އެބަ ބޭނުން ކުރެވޭ މި އިނގިރޭސި ބަހުން މި ކިޔަނީ ޕްރެޕޮޒިޝަންއެއްގެ ގޮތުގަ ވެސް. އެހެން އެ އަޅުމެން އެބަ ބަލަން ޖެހޭ އެ ހުރުން އިނުން އޮތުން ކަމެއް ގޮތުގަ ބޭނުން ކުރުމާ، އަދި މި ޕްރެޕޮޒިޝަންއެއްގެ ގޮތުގަ ބޭނުން ކުރުމާ، މި ދެ ގޮތުގަ ވެސް އެބަ އާދޭ ހުރުން އިނުން އޮތުން. އެހެން އަޅުމެން ފަހަރަކު ބަޔަކަށް ބަލާލާނަން. އެންމެ ފުރަތަމަ ހުރުން ބޭނުން ކުރެވެނީ މައިގަނޑު ހަތަރު ކަމެއްގެ މައްޗަށް. ފުރަތަމައަކީ ފިރިހެނުންނަށް. ފިރިހެނުންނަށް މިސާލަކަށް ފިރިހެނަކަށް ނިސްބަތްކޮށް، މިސާލަކަށް ހަމީދު. ހަމީދު އެއީ ފިރިހެނެއް. ދެން އޭނަ މިސާލަކަށް މިވީ މާލޭގަ. އެހެން އަޅުމެން ބުނަނީ ހަމީދު ހުރީ މާލޭގަ. އެއީ އޭނަ ހުރީ މާލޭގަ، އޭނަ ވީ މާލޭގަ. އެހެނަސް ހަމީދަކީ ފިރިހެނެއް، އޭނަ އޮތީ އެނދެއްގަ. ދެން އެހެން އަހަރެން ނުބުނާނެ ހަމީދު އޮތީ އެނދުގައޭ، ހަމީދު ހުރީ އެނދުގައެކޭ. އަހަރެން ބުނާނީ ހަމީދު އޮތީ އެނދުގައޭ. އެހެން އެއްކަލަ އެ ބަދަލުވީ ފުރަތަމަ ވީ ގޮތަކީ އޭނަ ހުރީ މާލޭގައޭ، ދެވަނަ ހަމީދު އޮތީ އެނދުގައޭ. އެ ހާލަތު ކީއްވެތޯ އެ ބަދަލުވީ؟ ކީއްވެތޯ ހަމީދަށް ހުރުން ބޭނުންކޮށްފަ އޮތުން ބޭނުން ކުރެވުނީ؟ އާދެ، އެގޮތަށް އެ ދިމާވާ ސަބަބަކީ ފިރިހެނުން އެ ހުރިކަން ނުވަތަ އިންކަން ނުވަތަ އޮތްކަން ނޭނގި އޭނަ ނިސްބަތްކޮށްފަ ބުނާ ކަމަށް ވެއްޖިއްޔާ އަޅުމެން ބުނަނީ ހުރީއޭ. މިސާލަކަށް މި ވާފިރު ހުރީ އައްޑޫގައޭ، މުހައްމަދު ހުރީ ސްކޫލުގައޭ، އިބްރާހިމް މަނިކު ހުރީ ހޮސްޕިޓަލުގައޭ، ދޮންމަނިކު ހުރީ އިންޑިއާގައޭ. އެގޮތަށް އެ މީހާގެ ހާލަތު އެގަޑީގަ ނޭނގޭ ކަމަށް ވެއްޖިއްޔާ، އޭނަ ހުރިކަން އޮތްކަން ނުވަތަ އިންކަން ނޭނގޭ ކަމަށް ވެއްޖިއްޔާ، އަޅުމެން މި ބުނަނީ އޭނަ ހުރީއޭ. އޭނަ އިށީނދެ އިނީ، މިސާލަކަށް އަޅުމެން މި އިނީ ގޮނޑިއެއްގަ. އެހެން މިތާކު މީހަކަށް އައިސްއެއް ނުބުނާނެ އަޅުގަނޑު ހުރީ ގޮނޑިއެއްގައޭ، އަޅުގަނޑު އިނީ ގޮނޑީގައި އިށީނދެ އިނުމަށް އެތާ. އެހެންވެ އަޅުގަނޑު ދެންނެވި ހާލަތުގެ ގޮތުން ވެސް ބަދަލުވެޔޭ ބައެއް ފަހަރު. ދެވަނަޔަށް ހުރުން ބޭނުން ކުރަނީ މީހުންގެ ކިބައިގަ ހުންނަ މާނަވީ ސިފަތަކަށް. މިސާލަކަށް ރުޅި، ހިތާމަ، އުފާ، ދެރަ، ހިތްދަތިކަން، އެކަހަލަ އިސްތިޙްސާންގެ ސިފަތައް. މިހާރު އަޅުމެން ޗެޓް ކުރާއިރު، އަޅުގަނޑުމެން އެކި މީސްމީހުންނަށް އިމޯޖީގެ ގޮތުގަ ފޮނުވާ ސިފަތައް ކަންނޭނގެ. އެ ސިފަތަކަކީ މާނަވީ ސިފަތައް. މިސާލަކަށް ބުނަންޏާ ފިރިހެނަކު ވެސް އަންހެނަކު ވެސް ހުންނާނެ ރުޅިއައިސް. މިސާލަކަށް ހަމީދު ހުރީ ރުޅިއައިސް، ކައްދަ ހުރީ ރުޅިއައިސް. ހަމީދު ހުރީ އަނެއް އެ ރިޕޯޓެއް ލިބުމުން ވަރަށް އުފާވެފައޭ. މާޖިދާ އެ ރިޕޯޓެއް ލިބުމުން ހުރީ ވަރަށް އުފާވެފައޭ. ހުރީ އެ ދެ ހާލަތުގައިވެސް ބޭނުން ކުރާނެ. ތިންވަނަ ހަމަޔަކީ އަމިއްލަ ބާރުގެ މައްޗަށް ބުރަވެ ހުންނަ އެއްޗިއްސަށް. ކޮބާތޯ އަމިއްލަ ބާރުގެ މައްޗަށް ބުރަވެ ހުންނަ އެއްޗިއްސަކީ؟ މިސާލަކަށް ކޮން އެއްޗިއްސެއްތޯ އަމިއްލަ ބާރުގެ މައްޗަށް ބުރަ؟ ބައެއް އެއްޗިއްސަކީ އަމިއްލަ ބާރުގެ މައްޗަށް ހުންނަ އެއްޗިހި. އަނެއް ބައި އެއްޗަކީ އަމިއްލަ ބާރުގެ މައްޗަށް ނުހުރެވޭ އެއްޗިހި. އަޅުގަނޑުމެން މިސާލަކަށް މި ލިޔެފައި ވާހަކައެއްނު، އެ އެއްޗެއްގެ ބޮޑު ބައި އެ ތަނެއްގަ ޖެހޭ ގޮތަށް ވިއްޔާ އަޅުގަނޑުމެން މި ބުނަނީ އޮތީއޭ. މިސާލަކަށް ފޯނު. ފޯނަކީ އަމިއްލަ ބާރެއްގަ ހުރެވޭ އެއްޗެއް ނޫން. ދެފައެއް ވެސް ނުހުރޭ. އެ އަބަދުވެސް އެ ބޭއްވި ގޮތަކަށް އެ އެއްޗެއް އޮންނަނީ. އެހެންމަ ފޯނު އެއީ އޮންނަ އެއްޗެއް. އެއީ ހުންނަ އެއްޗެއް ނޫން. އެއާ ހިލާފަށް ފެންފުޅި. ފެންފުޅި ކޮޅަށް ހުންނާނެ. އެހެން އެގޮތަށް ސްޓޭންޑެއްގެ މަތީގަ ނުވަތަ އެހެން އެއްޗެއްގެ އެ އަމިއްލަ ބާރުގެ މައްޗަށް ހުންނަ އެއްޗެހި ހުންނާނެ. ދެން އަމިއްލަ ބާރުގެ މައްޗަށް ބުރަވެ ހުންނަ އެއްޗެހި ވައްޓާލެވޭނެ. ފެންފުޅި ވައްޓާލެވޭނެ، ގޮނޑި ވައްޓާލެވޭނެ، ބޯޑު ވައްޓާލެވޭނެ، މޭޒުވެސް ވައްޓާލެވޭނެ. އެގޮތަށް ހުންނަ އެއްޗިހީގެ ތެރެއިން ހުންނަ އެއްޗިހި މިސާލަކަށް ފޮއްޓެއް ވެސް ހުރިއްޔާ ވައްޓާލެވޭނެ، ގަޑި ވެސް ވައްޓާލެވޭނެ. ޕްރޮޖެކްޓަރ ވެސް ވައްޓާލެވިދާނެ. އެގޮތަށް އަމިއްލަ ބާރުގެ މައްޗަށް ހުރެވޭ ހުންނަ އެއްޗިހި އެ ވައްޓާލެވެނީ. ދެން ތިންވަނައަށް އަޅުގަނޑުމެން މިއޮތީ އެއްބާވަތެއްގެ ގިނަ ތަކެއްޗަށް. އެތާނގަ އަސްލު މި ބުނާ ވާހަކަޔަކީ، ހުންނަ އެއްޗިހި ވިޔަސް، އިންނަ އެއްޗިހި ވިޔަސް، އޮންނަ އެއްޗިހި ވިޔަސް، އެއްބާވަތެއްގެ ގިނަ އެއްޗިހި ވެއްޖިއްޔާ، އެއީ އެއްބާވަތެއްގެ ގިނަ އެއްޗިހި ވެއްޖިއްޔާ، އެއީ ހުންނަ އެއްޗިހި. މިސާލަކަށް، ފޮތެއް އޮތީ، ފޮތްތައް ހުރީ. ފޮތެއް އޮތީ، ފޮތްތައް ހުރީ. މިސާލަކަށް، އެހެން އެއްޗެއް މިސާލަކަށް، މޭޒެއް. މޭޒެއް ހުރީ، މޭޒުތައް ހުރީ. ހުންނަ އެއްޗެހި ހަމަ ހުންނާނެ. ދެން އަޅުގަނޑު ބަލަމާ ހިނގާ އެހެން އެއްޗެއް މިސާލަކަށް. ދިރޭ އެއްޗެހި ފިޔަވާ އެހެން އެއްޗެއް. ގަޑި. ގަޑިތައް ހުރީ، ގަޑިތައް ހުރީ. މިސާލަކަށް އެއްގަޑި އޮތީ، ގަޑިތައް ހުރީ. އެހެންމަ އޮންނަ އެއްޗެއް ވިޔަސް، އަދި އިންނަ އެއްޗެއް ވިޔަސް، އަދި ހުންނަ އެއްޗެއް ވިޔަސް، ގިނަކޮށްލާފަ ބުނާއިރު ބުނާނީ ހުރީއޭ. ދެން މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ އަނެއް ކަމަކީ، ކިހިނެއްތޯ ގިނަ ކުރާނީ؟ ދޭއް ތިބީމަ ގިނަވީތޯ؟ ހަތަރެއް ތިބީމަ ގިނަވީތޯ؟ ހައެއް، 10އެއް، 100އެއް، 1000 ގިނަވީތޯ؟ މިސާލަކަށް، ފަޅުގަ ދޯންޏެއް އެބަ އޮތޭ. ފަޅުގަ ދެ ދޯނި އެބަ ހުއްޓޭ ކިޔަނެތޯ؟ އެ ދޭއްވީމަ ގިނަވީއޭ. މި ފަޅޯގަހުގަ ފަޅޮލެއް އެބަ އިނޭ. ފަޅޯގަހުގަ ދެ ފަޅޯ އެބަ ހުއްޓޭ. އެހެން ކިޔަނެތޯ؟ ނޯ، ނުކިޔަން. ނަންބަރެއް ބުނެފިއްޔާ، އެއް ފަޅޯ، ދެ ފަޅޯ، ތިން ފަޅޯ، މިހެން ގޮސް 100 ވިޔަސް 1000 ވެސް، އެއީ އަދި ގިނަވާ ގޮތެއް ނޫން. ދިވެހިބަހުގެ ގިނަވަނީ ބައެއް ލަފްޒުތަކުގެ ފަހަތަށް އަޅުގަނޑުމެން އިތުރުކުރާ މެން، ތައް ފަހަރު ލީމަ. މިސާލަކަށް ބުނާ ކަމަށް ވެއްޖިއްޔާ، މުދައްރިސަކު. އެއީ އެކެއް. މުދައްރިސުން އެ ގިނަވީ. ފޮތް. އިނގޭތަ؟ ފޮތް. ފޮތެއް. އެއީ އެއް ފޮތް. ފޮތްތައް އެ ގިނަވީ. މިފަހަރު ގިނަ ކުރީ ތައް ލައިގެން. އޮޑި، ދޯނި، އެއީ އޮޑިއެއް، އޮޑި ދޯންޏެއް، އޮޑިއެއް، އެއީ އެކެތި. އޮޑި ދޯނި ފަހަރު އެ ގިނަވީ. އޮޑި ދޯނި ފަހަރު، ރިސޯޓު ފަހަރު، ބޯޓު ފަހަރު، ފަހަރު. އެހެންމަ ތައް، މެން، ފަހަރު ކަހަލަ ކޮންމެސް ލަފްޒެއް ލައިގެން ގިނަ ކުރިއްޔާ އެވާނީ ގިނަ ކުރި ކަމަށް. އެހެންމަ ތައް، ފޮތްތައް ހުރި، ގަމީސްތައް ހުރި، ފަޓްލޫނުތައް ހުރި، އަޅުގަނޑުމެން ބަލާނެސް ކަމެއް ތައް ލީމަ ގިނަވީ. ދިރޭ އެއްޗެހި ފިޔަވާ، އިންސާނުން ފިޔަވާ. މޭޒްތައް ހުރީ، ގަމީސްތައް ހުރީ، ކޮނޑުތައް ހުރީ، ތަރިތައް ހުރީ، އެގޮތަށް ހުރިހާ އެއްޗެއްގައި ތައް ވެއްޖިއްޔާ ހުރީ އަންނާނެ. އިންސާނުންނަށް ތަފާތު. ކުއްޖަކު ކްލާހުގަ މިސާލަކަށް އިންނާނީ. ކުދިންތައް ކްލާހުގަ ތިބޭނެ. ދޫންޏެއް ކޮށީގަ އިންނާނީ. މިސާލަކަށް ގުރާއެއް ކޮށީގަ އިންނާނީ. ގުރާތައް ކޮށީގަ ތިބޭނެ. ކޮށީގަ ހުންނާނީ. އެހެންމާ ދިރޭ އެއްޗިއްސަށް ބައެއް ފަހަރު ބޭނުން ކުރެވެނީ ހަމަ އިންސާނުންނެކޭ އެއްފަދަ އިނުން ބޭނުން ކުރަންޏާ ތިބުން، އިނުން އެއީ ތިބުން ވިއްޔާ. އެހެންމާ އިނުން އަންނަންޏާ ތިބުން އަންނާނެ. ދެން އަޅުމެން ދެވަނަ މި ބަލާލަނީ އިނުމަށް. ކޮބައިތޯ އިނުމަކީ؟ ދިވެހިބަހުގެ ގަވާއިދުގަ އިނުން ވެސް ބޭނުން ކުރެވޭ ހަތަރު ގޮތް އޮންނަނީ. ފުރަތަމަ އަޅުގަނޑުމެން ބަލަމާ ހިނގާ އިންސާނުންނަށް. އިންސާނުންނަށް ބަލާއިރު، އިނގޭތޯ، އިންސާނުންނަށް ވިސްނާ ނަޒަރު ހިންގާލާއިރު، އިންސާނުންގެ ތެރެއިން ފިރިހެނުންނަކީ، ފިރިހެނަކު ހުރީ ވެއްޖިއްޔާ އަންހެނަކު އިންނާނެ. ހަމަ އެއްކަލަ ކުރިން ދެންނެވި ގޮތަށް އަންހެނުންގެ ތެރެއިން އެ މީހަކު އިންކަން، އޮތްކަން ނުވަތަ ހުރިކަން ނޭނގޭ ހާލަތުގަ އެކަނި އަޅުގަނޑުމެން ބުނާނީ އަންހެނަކު އިނިއްޔޭ. މިސާލަކަށް ހަލީމާ އިނީ މިލަދޫގަ، މަމްދޫހާ އިނީ ގޭގަ، ހަމީދާ އިނީ ސްކޫލުގަ، ބަދޫރާ އިނީ ހޮޅުއަށީގަ، ސޮފޫރާ އިނީ ހޮސްޕިޓަލުގަ. އެގޮތަށް ބޭނުން ކުރަން. އެކަމް އަންހެނަކު ހުރެދާނެ ކޮޅަށް. އެހެން ވެއްޖިއްޔާ އަޅުމެން ބުނާނީ މިސާލަކަށް މި ޝެރީން ހުރީ ތަންމަތި ހަދާށޭ. ޝެރީން ހުރީ ތަންމަތި ހަދާށޭ. އެ ކޮޅަށް ހުރި ވާހަކަ އެ ބުނަނީ. އެހެންމަ އޭނަ ހުރިކަން އިންކަން ނުވަތަ ނެތްކަން ނޭނގި އޭނަ ނިސްބަތްވާ ގޮތަށް ބޭނުން ކުރަންޏާ އިނުން ބޭނުން ކުރާނެ. ދެވަނަޔަށް އަޅުގަނޑުމެންނަށް މި ފެންނަ ހަމަޔަކީ ގަސްގަހުގަ އަޅާ އެއްޗެހި. މިސާލަކަށް މޭވާގެ ބާވަތްތަކާ އެއްޗެހި، މިސާލަކަށް އަންނާރު، ފަޅޯ، އެކަހަލަ އެއްޗެހި އެކެތި ވެއްޖިއްޔާ އެއީ އިނީ ގަހުން ވަކިނުވެ އެކެތި ވެއްޖިއްޔާ. މިސާލަކަށް އޭނީ އަނބެއް. އެހެރީ އަނބު. އެހެރީ އަނބުތައް. އެހެރީ އަނބު އެ ބުނަނީ އަސްލު އަނބު ގިނަކޮށްފަ. މިހިރީ ހުސް އަނބު އެގޮތަށް ބޭނުން ކުރާނީ. އެކެތި ވެއްޖިއްޔާ ބޭނުން ކުރާނީ އިނުން. މިސާލަކަށް މި އަޅުމެން މި ބުނަނީ މީނީ ފަޅޮލެއް. ގަހުގަ އިންނާނެ މިރުހެއް. މިރުސް ކަނޑާލަދީ، ބިނދެލާގެން ގެނެސްދީ ބަލާށޭ. އެގޮތަށް. ދެން އަޅުމެން މި ބަލާލަނީ މިސާލަކަށް މިހާރު ހުރުން އިނުން އޮތުމުގަ އިންސާނުން، އިންސާނުން ނޫން ދިރޭ އެއްޗިހި، އަދި އެއްވެސް ވަރަކަށް ދިރުން ނޫން އެއްޗިހި މި ތިން ބަޔަށް އާދެ. އެގޮތުން އިނުން ބޭނުން ކުރާނީ ދެ ފައި ހުންނަ އެއްޗިއްސަށާ ހަތަރު ފަޔަށްވުރެ ގިނަ ފައި ހުންނަ އެއްޗިއްސަށް. ދެ ފައި ހުންނަ އެއްޗިއްސަކީ މިސާލަކަށް އެކި ވައްތަރުގެ ދޫނި. ދެ ފައި، މިސާލަކަށް ގުރާ، ކުކުޅު، މަސްދޫނި، ހާ، ދެ ފައި ހުންނަ ވައްލަ، ބުޅިތުނބި، އެކަހަލަ އެއްޗިއްސަށް މި ކިޔަނީ އިނިއްޔޭ. މިސާލަކަށް ކުކުޅު އިނީ ކޮށީގަ، ގުރާ އިނީ ގޭގަ، ބުޅިތުނބި އިނީ ތޮށިމަތީގަ، ދަނޑިފުޅު ދޫނި އިނީ ހާލީގަ. އެގޮތަށް ބޭނުން ކުރާނީ. ދެން ހަމައެއާއެކު ހަތަރު ފައި ހުންނަ އެއްޗިހި ދޫކޮށްލާފަ، ހަތަރު ފަޔަށްވުރެ ގިނަ ފައި ހުންނަ އެއްޗިހި ވެސް އެއީ ހަމަ އިންނަ އެއްޗިހި. މިސާލަކަށް ހަތަރު ފަޔަށްވުރެ ގިނަ ފައި، ގިނަ ފަހަރަށް ސޫފި އަޅުމެން މި ކިޔަނީ. ސޫފިތައް. މިސާލަކަށް ބިޗޫ އެއީ ސޫތްޕެއް. ބިޗޫ އިންނާނީ. އެއީ ހަތަރު ފަޔަށްވުރެ ގިނަ ފައި ވީމަ. ބިޗޫ، ދެން ފައިދިގު މަކުނު، ދެން ކުރަފި، ދެން ހޯނު، އެކަހަލަ އެއްޗިއްސަކީ ވެސް އެއީ އިންނަ އެއްޗިހި. މިސާލަކަށް ބިޗޫ އިނީ ސީލިންގަ، ހޯނު އިނީ މި ގޮދަޑި މަތީގަ، ކުރަފި އިނީ އަލަމާރި ތެރޭގަ. އެގޮތަށް ބޭނުން ކުރާނެ. އެންމެ ފަހު ގޮތަކަށް މިއޮތީ ކައިވެނި ކުރުން. ކައިވެނި ކުރުމަކީ އެއީ އިނުން. މިސާލަކަށް އަލީ އިނީ ޝިޔުނާޔާ. އެގޮތަށް ބޭނުން ކުރަނީ. އެ އިނުން އަސްލު ބޭނުން ކުރެވޭ ހަމަތަކަށް ބަލާއިރު އަޅުމެންނަށް މިހާރު ފާހަގަވާ އެއްކަމަކީ، ދިރުން ހުރި އެއްޗެއް ނޫނީ ނުއިންނާނެ. ދިރުން ހުރި އެއްޗެއް ނޫނީ ނުއިންނާނެ. ދެން އިނުމަކީ ބޭންދުން. މިސާލަކަށް ބަލިވެ އިނުން، ބަލިވެ ބޭންދުން. އެގޮތަށް ދިރިހުރި އެއްޗެއް ނޫނީ ނުއިންނާނެ. މިސާލަކަށް ފެންފުޅި. ފެންފުޅިއަކީ ދިރިހުރި އެއްޗެއް ނޫން، ނުވަތަ ދިރުން ހުރި އެއްޗަކާ ގުޅުމެއް ވެސް ހުރި އެއްޗެއް ނޫން. ފެންފުޅިއެއް ނުއެއް އިންނާނެ. ފެންފުޅި ހުންނާނީ، އެހެން ނޫނީ އޮންނާނެ. ދެން އަޅުމެން މިސާލަކަށް މި ފޯނު. ފޯނަކީ ވެސް ދިރިހުރި އެއްޗެއް ނޫން، ނުވަތަ ދިރުން ހުރި އެއްޗެއް ނޫން. އެހެންވިއްޔާ ދިރިހުރި އެއްޗެއް ނޫނީއަކާއެއް ނުއެއް އިންނާނެ. އެހެންމަ ދިރިހުރި އެއްޗެއް ނުވަތަ ދިރުން ހުރި އެއްޗެއް އެކަނި އިންނާނެ. އެހެން ނުވެސް ބޭންދޭނެ. އެ ހަނދާން ބަހައްޓަން ޖެހޭ ވަރަށް މުހިއްމު ނުކުތާއެއް އެއީ. ދިރުން ހުރި އެއްޗިއްސާ، ދިރިހުރި އެއްޗިއްސާ، ދިރުން ހުރި އެއްޗިއްސާއޭ އިންނާނީ. މިސާލަކަށް އަޅުމެން ބަލަމާ ހިނގާ، މި އަޅުމެން މި ކްލާސްރޫމް ތެރޭ ފައިލް އެ ދިރުން ހުރި އެއްޗެއް ނޫން. އެހެންމަ ފައިލެއް ނުއިންނާނެ. އޮންނާނެ އެހެން ނޫނީ ހުންނާނެ. އަމިއްލަ ބާރުގަ މައްޗަށް ވެއްޖިއްޔާ ހުންނާނެ، އެއްޗެއްގެ ބާރުގަ ވެއްޖިއްޔާ އޮންނާނެ. ދެން އަޅުމެން ބަލަމާ ހިނގާ ގޮނޑިއަށް. ގޮނޑިއެއް ނުއިންނާނެ. ގޮނޑި ހުންނާނެ، އެހެން ނޫނީ ގޮނޑި އޮންނާނެ. ދެން އަޅުމެން ބަލަމާ ހިނގާ މި ކީބޯޑަށް. ބަލާލާއިރު ކީބޯޑް ވެސް އިންނާނެ، އެހެން ނޫނީ ހުންނާނެ. އެހެންމަ އިންނާނީ ނުވަތަ އޮންނާނީ. އެ އިންނާނީ ބޭނުން ކުރެވޭނީ ނުވަތަ އިނުން ބޭނުން ކުރެވޭނީ ނުވަތަ ބޭންދުން ބޭނުން ކުރެވޭނީ ދިރިހުރި އެއްޗަކަށް ނޫނީ ދިރުން ހުރި އެއްޗަކަށް. މިސާލަކަށް ވަޅުގަ ދާނި ނުއެއް އިންނާނެ. ދާންޏަކީ ދިރިހުރި އެއްޗެއް ނޫން، ދިރުން ހުންނަ އެއްޗެއް ނޫން. ފައިވާނުގަ ވަދު އިންނާނީތޯ ހުންނާނީތޯ؟ އެހެންވެ އަޅު ވިސްނާލަ، ފައިވާނަކީ ދިރިހުރި އެއްޗެއް ނޫން، ދިރިހުރި އެއްޗެއް ނޫން. ފައިވާނުގެ ވަދެއް ނުއެއް އިންނާނެ. ފައިވާނުގެ ވަދު އޮންނާނީ، އެހެން ނޫނީ ފައިވާނުގެ ވަދު ހުންނާނީ. އެހެންމަ އިނުން އެއީ ދިވެހި ބަހުގަ ދިރިހުރި އެއްޗިއްސާ، ނުވަތަ ދިރުން ހުރި އެއްޗިއްސާ، ގުޅުން ހުރި އެއްޗިއްސާ ނިސްބަތް ކުރެވޭ އެއްޗެއް. އެހެންމަ އިނުން ވަރަށް މަދުވާނެ ދިވެހި ބަހުގަ. އަޅުމެން ހުރިހާ އެއްޗެއް އިންނަނީ، ކުރިން ވެސް ދެންނެވިހެން ފެންފުޅި އިންނަނީ، ފޯނު އިންނަނީ، ގަޑި އިންނަނީ އެގޮތަށް. އެކަމަކު އެ ހުރިހާ ގަވާއިދުތަކީ އެއީ ބާތިލް ބަހުގެ ހަމަތަކާ، ގަވާއިދުތަކާ ހިލާފަށް ބޭނުން ކުރާ އެއްޗެއް. ސުވާލެއް. ދެން އަޅުމެން މި ބަލާލަނީ އެންމެ ފަހު ބަޔަށް، އޮތުން. އޮތުން ބޭނުން ކުރެވޭ އެންމެ ފުރަތަމަ ހަމަޔަކީ ހަތަރެސްފައި ހުރި އެއްޗިއްސަށް. މިސާލަކަށް ޖަނަވާރުންގެ ތެރެއިން ވެސް ހަތަރެސްފައި. ހަތަރެސްފައި ޖެހި ޖަނަވާރު، މިސާލަކަށް ބަކަރި، ގެރި، އެ ޖަމަލު، އެގޮތަށް ހަތަރެސްފައި ޖެހި ހުރިހާ ޖަނަވާރުން އޮންނާނެ. ބަކަރި އޮތީ ކޮށީގަ، ޖަމަލު އޮތީ ކޮށީގަ، އަނެއް މި ގެރި އޮތީ ގޭތެރޭގަ، މި ފުއްލާ އޮތީ އަނެއް މި ސަލްޓަންޕާހުގަ، އެގޮތަށް ބޭނުން ކުރެވޭނެ. ދެވަނަ ހަމަޔަކީ އެހެން އެއްޗެއްގެ ބާރުގަ، އަމިއްލަ ބާރު ނެތް، އެހެން އެއްޗެއްގެ ބާރުގަ އަބަދުވެސް އޮންނަ އެއްޗެއް. މިސާލަކަށް ގޮދަޑި. ގޮދަޑިއަކީ އަމިއްލަ ބާރަކަށް ފައެއް ވެސް ނުހުރޭ، ދެން އަނެއްކާ ބެހެއްޓޭ ވެސް އެއްޗެއް ނޫން، ބަހައްޓައިފިޔާ ވެސް އެއްޗެއްގަ ނުޖައްސާ ބަހައްޓައިފިޔާ ވެއްޓޭނެ އެގޮތަށް. އެހެން އަމިއްލަ ބާރުވެރިކަމެއް ނެތް އެއްޗިއްސަށް އަޅުމެން މި ކިޔަނީ އެއީ އޮންނަ އެއްޗިއްސެއް. މިސާލަކަށް އަޅުގަނޑުގެ މޭޒުމަތީގަ މިހާރު މިހިރަ ގިނަ އެއްޗިއްސަކީ މި ބަހައްޓާފަ ހުރި އެއްޗިހި ނުވަތަ އޮތުން ބޭނުން ކުރެވޭ އެއްޗިހި. މިސާލަކަށް މި ފޯނު އޮތީ މޭޒުމަތީގަ، ކީބޯޑް އޮތީ މޭޒުމަތީގަ، މައުސް އޮތީ މޭޒުމަތީގަ، ފެންފުޅި ފިޔަވާ، ރިމޯޓް އޮތީ މޭޒުމަތީގަ. ފެންފުޅި ހުރީ އެއީ އަމިއްލަ ބާރު ހުރީ، ހުންނަ އެއްޗެއް ވިޔަ ވައްޓާލެވޭނެ. އެ ފެންފުޅި އަޅުމެން އަތުން ޖަހާ ވައްޓާލެވޭނެ. އެހެން ވައްޓާލީމަ ފެންފުޅި އޮތީ. އެކަމް ފޯނު އެއީ އަޅުމެންނަށް ވައްޓާލަން ޖެހޭނެ ބިންމައްޗަށް. އޭގެ އަމިއްލަ ބާރު ކަނޑުވާލާފަ އެހެން ގޮތަކަށް ފޯނު ނުއެއް ބޭއްވޭނެ. އެހެން ފެންފުޅި އެއީ އޮންނަ އެއްޗެއް. ފައި ނުހުންނަ އެއްޗެހި. އެއްވެސް ވަރަކަށް ފައި ނުހުންނަ ކަމަށް ވެއްޖިއްޔާ، މިސާލަކަށް ފައި ނުހުންނަ އެއްޗިއްސަކީ ކޮބައިބާ؟ މިސާލަކަށް ހަރުފަ. އެއީ ފައި ނެތީކާ ދެން ނުއެއް ހުންނާނެ ދެއްތޯ؟ ދެން ނުވެސް އަނެއް އިނދެވޭނެ. ދެން އޭތި އޮންނަން ޖެހޭނެ ބިންމަތީގަ. މިސާލަކަށް މި ހަރުފަ، ހަރުފަ އޮތީ ވިނަގަނޑު މަތީގަ. ދެން ދިވެހިރާއްޖޭގަވެސް އުޅޭނުންތޯ މި އޮންނަ އެއްޗެއް އެ ހަރުފަޔާ ވައްތަރު އެއްޗެއް ކޯޗެއްތޯ އެ ކިޔަނީ؟ ނަންނުގަތި. އާދެ، ނަންނުގަތި ވެސް އެއީ ގޭތެރޭގަ އޮންނާނެ. އެހެންމަ ނަންނުގައްޗެއް ގޭތެރޭގަ އޮންނާނެ. ނަންނުގަތިތަކެއް ގޭތެރޭގަ ހުންނާނެ. އެހެންމަ ނަންނުގަތި އެކަހަލަ އެއްޗިއްސަކީ އެއީ އޮންނަ އެއްޗެހި. ދެން އެތާނގަ ބުނަނީ އަނެކެއްޗެއްގެ ބާރުގަ ނަމަވެސް ބަންޑުން ނަމަ އޮންނާނީ. އޭގެ މާނައަކީ އެހެން އެއްޗެއްގެ ބާރުގަ ނަމަވެސް ބަންޑުން ވެއްޖިއްޔާ ބަންޑުން ޖަހާފަ އޮންނާނީ. މިސާލަކަށް ތެލި ތަށި ކަހަލަ އެއްޗެހި އެއީ ބަންޑުން ޖަހާފަ އޮންނަ އެއްޗެހި. ތެލި ތަށި ކަހަލަ އެއްޗެހި ބަންޑުން އޮންނަ އެއްޗެހި. މީ އަނެއް ހުރުން އިނުން އޮތުން ބޭނުންކުރެވޭ މައިގަނޑު ހަމަތަކާ އުސޫލުތަކެއް. ދެން މިއަދު އަޅުގަނޑަށް ވަރަށް ފުދޭވަރަކަށް ގިނަ ވަގުތު އެބައިން އަޅުގަނޑު ބޭނުންވަނީ މިއަދު 30 މިނެޓުގެ ސެޝަނެއް ނަގަން. އެހެންމަ އަޅުގަނޑު އަދި އިތުރަށް ބަލާލާނަން ދިވެހި ބަހުގެ ބައެއް ބައިތަކަށް. އެގޮތުން މިއަދު އަޅުގަނޑުމެން ދެން ބަލާލަން މި ގަސްތު ކުރަނީ ހުސްނޫނަށް. ހުސްނޫނަކީ ހަގީގަތުގަ ފުރިހަމަ އަކުރެއްގެ، ފުރިހަމަ އަކުރަކާ ފިއްޔެއްގެ އަޑު ނިކުންނަ އެއްޗެއް ނޫން. މިސާލަކަށް، ޅެން ހައްދަވާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. ޅެމެއްގަ ހުސްނޫނެއް އަޔަސް އެއީ މީ ވަކި ފިއްޔެއް ގޮތަށް ނުވަތަ ވަކި ވަޒަނުގެ ބައެއްގެ ގޮތަކަށް ނުއެއް ގުނާނެ. އެހެންމަ ދޫކޮށްލާނީ އާންމުކޮށް. ކިޔާއިރު މީހާގެ ނޯށަށް ގެންނަ ބަދަލެއް ހުސްނޫނަކީ. ދެން މިހާރު ވަރަށް ގިނަ މީހުން ސުވާލު ކުރޭ ރަނގަޅު ލިޔާއިރު ހުސްނޫނު ލިޔާނެތޯ ރަނގަޅު. ދެން ހެނދުނު. ދެން އަނެއް ފާހަގަ އެއީ އައްޑޫ މީހުން ކިޔާ އެއްޗެއް ފާހަގަ. ފާހަގަ އަސްލު އެއްޗަކީ. ދެން ހެނދުނު ރަނގަޅު. އަޅުގަނޑު ކަހަލަ އެއްޗެހީގަ އަޅުގަނޑު ކިޔާއިރު ހުސްނޫނު ޖަހާނެތޯ؟ އެއީ ވަރަށް ގިނަ މީހުން ކުރާ ސުވާލެއް ހުސްނޫނު ޖަހަން ޖެހޭނެހޭ، ހުސްނޫނު ޖަހަން ނުޖެހޭނެހޭ. އާދެ، ހުސްނޫނަކީ އާންމުކޮށް ހުސްނޫނު މި އަންނަނީ ބޯދާ ގަޑީގެ ކުރިއަށް. ބޯދާ ގަޑިއަކީ ބާލު، ދާލު، ގާފު، ޑަވިޔަނި. އެ ހަތަރު އަކުރުގެ ކުރިއަށް އަންނަނީ އާންމުކޮށް. މިސާލަކަށް ބުނަންޏާ ބާގެ ކުރިއަށް އަންނަނީ މިސާލަކަށް އަނބު، ދެން ދަނބު، ތަނބު، އަނެއް ކެނބު. އެ ހުސްނޫނު އަންނަނީ ބާގެ ކުރިއަށް. ދެން ދާލުގެ ކުރިއަށް ވެސް އަންނާނެ ހުސްނޫނު. މިސާލަކަށް ވަނދު، ކަނދު، ހަނދު، ބަނދި އެގޮތަށް. ދެން ހުސްނޫނު އަންނަނީ ގާފުގެ ކުރިއަށް. މިސާލަކަށް އަނގަ، ހިނގުން އެގޮތަށް ބޭނުންކޮށް. ދެން އެންމެ ފަހުން ޑަވިޔަނި ކުރިއަށް މިސާލަކަށް ދަނޑު، ފަނޑު، ރަނޑު، ހަނޑު، ކަނޑު، ބަނޑު އެގޮތަށް. ދިވެހި ބަހުގަ އާންމުކޮށް ހުސްނޫނު އައިސް ހުންނަނީ މި ހަތަރު އަކުރުގެ ކުރިއަށް. އެހެން އަކުރެއްގެ ކުރިއަކަށް ހުސްނޫނެއް ނާދޭ. މިސާލަކަށް މި ފާފުގެ ކުރިއަކަށް، އަލިފުގެ ކުރިއަކަށް، ށަވިޔަނި މިކަހަލަ ލަފްޒުތަކުގެ ކުރިއަކަށް ނުހުރޭ ހުސްނޫނު އައިސް. ދެން ހުސްނޫނުގެ ގަވާއިދު އެއީ ވަރަށް ކުރީގެ ގަވާއިދެއް. އެ ގަވާއިދުގަ ބުނާ ގޮތުން ހުސްނޫނު ނުލިޔެފިއްޔާ މާނަ އޮޅެންޏާ ހުސްނޫނު ލިޔަން މަޖުބޫރުވާނެ. މިސާލަކަށް ހަނދާ ހަދާ. ހަނދު އަޅުމެން އެނގޭތަ؟ ހަނދު، ހަނދު ހިކިކޮށްފަ އަޅުމެން ވާހަކަވެސް ދައްކާ ހަނދު. އެކަމަކު ހަދު އެއީ މުޅިން ތަފާތު އެއްޗެއް. މިހާރު އަޅުމެން ދައްކާލަފާނެ. އެއީ ހަދު. ދެން ތިރިއަށް މިއޮތީ ހަނދު. ހަދަކީ އެއީ ކުރީ ޒަމާނުގެ މީހުން ފެންއަޅަން ބޭނުންކުރާ އެއްޗެއް. އެއީ ހަދަކީ، ހަދަކީ. ހަނދަކީ އެއީ އަޅުމެން ފެންނަނީ އެއީ އިރު ހަނދު، އޭގެ ހަނދު އެއީ. އެ ހުސްނޫނު އެތަނުން ނަގައިފިއްޔާ ހަނދު ބަދަލުވަނީ ހަދަށް. އެހެންމަ މާނަ އޮޅޭ އެބައިތާނގަ ހަދު ހަނދަށް ބަދަލުވީމަ. އެނޫން ތަންތާނގަ، މާނަ ނޯޅޭ ތަންތާނގަ ހުސްނޫނު ލިޔުމާ ނުލިޔުމަކީ އެއީ ލިޔާ މީހާ އެއްކަމެއް. ކޮންމެހެން ރަނގަޅު ލިޔާއިރު ހުސްނޫނު ނުލިޔުނަސް އެއީ މާބޮޑު މައްސަލައެއް ނޫން. ދެން ކަނޑު ލިޔާއިރު ވެސް އެ ހުސްނޫނު ލިޔެ ކަޑު ލިޔުނަސް އެހެން މާބޮޑު މައްސަލައެއް ނޫން. އެކަމް އަޅުގަނޑަށް ބޮޑަށް ރީތިވެފަ، އަޅުގަނޑަށް ބޮޑަށް ރަނގަޅީ ހުސްނޫނު އަންނަ ތަނެއްގަ ވެއްޖިއްޔާ ހުސްނޫނު ލިޔުން. މިސާލަކަށް ކަނޑު ލިޔާއިރު ކަޑު، ކަނޑު، އެހެން ވެދާނެ. މިސާލަކަށް ހަގު، މިސާލަކަށް ފާ، މިސާލަކަށް ބަނޑު، ބަޑު، އެއީ ދެން އަނެކެއްޗަކީ އަނބު، އަބު. އަނބު، އަބު އެއީ ޖަހަން ޖެހޭ ތަނެއް. އަނބާ، އަބާ ދެ އެއްޗެއް އެއީ. އަނބަކީ އެއީ އަހަރުމެން މި ގެންގުޅޭ އިނގިރޭސިން މި ކިޔަނީ މޭންގޯ. އަބު އެއީ އެއްޗިހި މީހުން މަށާ އެއްޗިހި ކީހާއިރު، އެ ދެ ލަކުޑިގަނޑު ފުޅާ ކުރަން ވެގެން އެ ދޭތެރެ ޖަހާފަ އޮންނަ އެއްޗަކަށް މި ކިޔަނީ އަބު. އެހެން އަނބު، އަނބު އެތާނގަ ޖަހަން މަޖުބޫރުވާނެ. އެކަމަކު މިސާލަކަށް ކުރިން ހިސަ ރަނގަޅު. ދެން މި ބަނޑު، ބަޑު އެއީ ބަހެއް ނޫން، ބަނޑު އެއީ ބަހެއް. ކާ ތަންތާނގަ ޖެހުމާ ނުޖެހުމާ އެއީ ލިޔާ މީހާ އެއްކަމެއް. އެހެނަސް މިހާރުގެ ގިނަ ބޭފުޅުން ދެކެވަޑައިގަންނަވަނީ ރީތި ގޮތަކީ އެއީ އެތަންތާނގަ ހުސްނޫނު ޖެހުން ކަމަށް. އެހެންމާ ހުސްނޫނު ޖަހާފަ މިހާރު ލިޔެފަ ހުންނަނީ. އެއީ މިއަދު އަޅުން ކިޔާދޭން ހުރި ބައިތަކެއް. ދިވެހި ބަހުގެ ބައިތަކުގެ ތެރެއިން މިއަދު އަޅުގަނޑު މި ކިޔާދިނީ ހުރުން، އިނުން، އޮތުން. ދެން ހުރުން ބޭނުންކުރެވޭ ހަތަރު ހަމަޔަކާ، އިނުން ބޭނުންކުރެވޭ ހަތަރު ހަމަޔަކާ، އަދި އޮތުން ބޭނުންކުރެވޭ ހަތަރު ހަމައެއް މިއަދު އަޅުގަނޑު މި ކިޔާދިނީ. ދެން އޭގެ ފަހުން އަޅުގަނޑު މި ކިޔާދިނީ ހުސްނޫނު. ކޮން ކަހަލަ ތަންތާނގަތޯ ހުސްނޫނު ޖަހާނީ، ހުސްނޫނު ކުރާނީ ކަހަލަ މައުލޫމާތުތަކެއް އަޅުގަނޑު މި ކިޔާދިނީ. އުއްމީދު ކުރަން ސާފު ވެއްޖެކަން. އާދެ، ނިންމާލަމުން ދަންނަވާނީ، އިނުމަކީ އެއީ ވަރަށް މަދުން އަޅުގަނޑުމެން ބޭނުންކުރަން ޖެހޭ ލަފްޒެކޭ. އޮތުމޭ އަސްލު ގިނައިން ބޭނުންކުރަން ޖެހޭނެ. އެހެންމާ ހުރުން، އިނުން، އޮތުމުގެ ތެރެއިން އަޅުގަނޑުމެން ރަނގަޅަށް ބޭނުންކުރާ ކަމަށް ވެއްޖިއްޔާ ވަރަށް މަދު ފަހަރަކު އިނުން ބޭނުން ކުރެވޭނެ. މިސާލަކަށް އަޅުގަނޑުމެން އެބަ ކިޔާ ލިޔެފަ އޭނީއޭ، ލިޔެފަ އަކުރު އޭނީއޭ، ބޯޑުގަ ލިޔެފަ އޭނީއޭ، ބޯޑުގަ ލިޔެފަ އޮތީ، ބޯޑުގަ ލިޔެފައެއް ނުއެއް އިންނާނެ. އެ ދިރޭ އެއްޗެއް ނޫން ބޯޑުގަ ލިޔެފަ އިނީއޭ. އެހެންމާ ލިޔެފަ އަބަދުވެސް އޮންނާނީ، ކުރަހާފަވެސް އޮންނާނީ. ކުރަހާފަ އިން ޗާޓެއް ނޫން، ކުރަހާފަ އޮތް ޗާޓު. އަޅާފަ އިން އަކުރެއް ނޫން، އަޅާފަ އޮތް އަކުރު. އޭގަ ލިޔެފަ އިން އެއްޗެއް ނޫން، އޭގަ ލިޔެފަ އޮތް އެއްޗެއް. މިނިސްޓަރ ވިދާޅުވެފަ އިން އެއްޗެއް ނޫން، މިނިސްޓަރ ވިދާޅުވެފަ އޮތް އެއްޗެއް. އެހެންމާ އެކަހަލަ މައްސަލަތައް ހައްލުކޮށް ކުރިއަށް އޮތް ތާނގަ ބަހުގެ ހަމަތަކާ އުސޫލުތަކާ އެއްޗިހި ރަނގަޅަށް ބޭނުންކުރާނެ ކަމަށް އަޅު އުއްމީދު ކޮށްދޭ. މިއަދުގެ ފިލާވަޅުވެސް އަޅު ނިންމާލަން. އުއްމީދު ކުރަން އަޅު ދެއްކި ވާހަކައިން ހުރިހާ ބޭފުޅުންނަށް ވެސް ބަހުގެ ހަމަތަކާ އުސޫލުތަކާ އެއްގޮތަށް ހުރުން، އިނުން، އޮތުން ބޭނުންކުރަން އެނގިވަޑައިގެންފިކަމަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.